హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరు పెద్ద మనసు చేసుకుని నన్ను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు హిజ్ హోలీనెస్ శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారు, నేను అంత మేరాన్ని పలుకుతాను. మీ అందరూ పెట్టిన నమస్కారాలన్నింటినీ కూడా నా గురువు గారి పాదాల దగ్గర నేను అర్పిస్తున్నాను. జ్ఞానతిమిరంధస్య జ్ఞానాంజనశ్లాఘ్య చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేష్ గోపికాంత రాధాకాంత కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి. హరిప్రియ వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో పాదాయ కృష్ణ కృష్ణాయ భూతలే శ్రీమతే జయపతాక స్వామి నితినామ్ని. నమో ఆచార్య పాదాయ నితాయ కృపప్రదాయ గౌరగతా దామదాయ నగరికాయ నమః. ఓం విష్ణుపాదాయ కృష్ణ కృష్ణాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నితినామ్ని. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశకారిణి. శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాస్ ఆది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. యా, వర్డ్ టు వర్డ్ మీనింగ్ చదివాను మాతాజీ ఎవరైనా. హరే కృష్ణ. యశోదపి మాతాజీ హరే కృష్ణ. అర్థాలు అనువాదం చేయండి. హరే కృష్ణ. యశోద మాతాజీ. మాతాజీకి నెట్వర్క్ బాగా. రామకృష్ణ ప్రభుజీ హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ చదివేయండి. శ్రీ సుఖోవాచ. శ్రీ సుఖదేవ గోస్వామి పలికెను. శ్రీ సుఖదేవ గోస్వామి పలికెను. నిశమ్య శ్రవణము చేసిన పిమ్మట వాచం వాక్కులను వదతః పలుకునప్పుడు మునేహే మైత్రేయ ముని యొక్క పుణ్యతమములైనట్టి నృప ఓ రాజా భూయః తిరిగి ప్రపంచ ప్రశ్నించెను. కౌరవ్యః కౌరవులలో పరమోత్తముడు అనగా విదురుడు. వాసుదేవ కథ దేవదేవుడగు వాసుదేవుని సంబంధించిన కథా విషయములు. అద్భుత అమితముగా ఆరాధించువాడు. అనువాదం. శ్రీ సుఖదేవ గోస్వామి ఇట్లు పలికను. ఓ రాజా, ఈ పుణ్యతమములైన కథా విషయములన్నింటినీ మైత్రేయమును నుండి శ్రవణము చేసిన పిమ్మట విదురుడు తాను నభిలషించడి వాసుదేవ కథలను గుర్చి మరికొంత ప్రశ్నించెను. శ్రీ సుఖదేవ గోస్వామి ఇట్లు పలికెను. ఓ రాజా, ఈ పుణ్యతమములైన కథా విషయములను అన్నింటినీ మైత్రేయమును నుండి శ్రవణము చేసిన పిమ్మట విదురుడు తాను నబలసించడి వాసుదేవ కథలను
వాసుదేవ కథలను గుర్చి మరికొన్ని ప్రశ్నించెను. మరికొంత ప్రశ్నించెను. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. భాష్యం కూడా చేసేయండి. రామకృష్ణ ప్రభుని చదవనండి మాతాజీ. హరే కృష్ణ. రామకృష్ణ ప్రభుజీ. హరే కృష్ణ. భాష్యంపై శ్రీల ప్రభుపాదికి జై. ఇచ్చట అద్భుత అనేది పదము మిగిలు ప్రధానమైనది. దేవదేవుని దివ్య కథను శ్రవణము చేయుటకు విదురుడు సహజమైన ఇచ్చను కలిగి ఉండనయ్యు, మరియు ఆ కథలను నిరంతరము శ్రవణం చేసినప్పటికీ అతడెన్నడూ పూర్ణముగా తనని నొందలేదనియు అది సూచించుటయే అందులకు కారణము. ఆ దివ్య కథల అధికాధిక అనుగ్రహంను బడియుటకై అతడు వాటిని అధికాధికముగా వినగోరెను. హరే కృష్ణ. Hare Krishna. Indicates that Vidura had natural inclination for hearing the transcendental message of the supreme personality of Godhead, and he was never fully satisfied, though through hearing, or to continue to hear the topics, those topics, he wanted to hear more and more, so that he could be more and more blessed by the transcendental message. So, భౌతిక వాదులకు ఎలా ఉంటుందంటే, భౌతిక లోకంలో ఉండే వారికి పునః చర్వంతి చర్విత, ఇంద్రియ భోగము, ఇంద్రియ విలాసాలు ఎంత తీసుకున్నా వారికి తృప్తి తీరదు. కానీ అది ఇంద్రియ భోగము అనేది ఎక్కడో దగ్గర అది ఖచ్చితంగా పాపమే. మన కోసమని కానేటిది మనం భోగిస్తున్నామని అంటే అది పాపం. కాబట్టి ఆ రకంగా మనం భోగిస్తున్నది ప్రతి ఒక్కటి కూడా కర్మకి మనం బాధ్యులము. ఎంత ఎక్కువ ఇంద్రియ భోగం మన కోసం మనం ఎంతైతే చేస్తూ ఉంటామో అది అంత మనకి మన దీనికి కట్టుబడి ఇచ్చేస్తూ ఉంటుంది అన్నమాట. నెక్స్ట్ మళ్ళీ జన్మ తీసుకోవాలి దానికోసమని. కానీ ఇతరుల కోసం మనం చేసినా సరే కూడా దాని వల్ల కూడా పెద్దగా ఉపయోగం అనేది ఏమీ లేదు. ఎందుకు అని అంటే దానాలు, ధర్మాలు అటువంటివి కూడా మనకి 10వ స్కందంలో ఇస్తున్నారు. 64వ అధ్యాయము నృగ అనే రాజు గురించి. ఆయన ఏంటి అని అంటే చాలా గొప్ప రాజు, భక్తి లేదు ఆయనకి, కానీ ఆయన దాన ధర్మాలు చాలా చేసేవారు. బ్రాహ్మణులకి అందరికీ కూడా అవసరం ఉండే వారందరికీ కూడా అతను విపరీతమైన దానాలు చేసేవారు. సో ఆయన ఒకానొకప్పుడు గోవులు దానం చేస్తున్నప్పుడు బ్రాహ్మణులకి, ఇది ఎందుకు చెప్తున్నాను అని అంటే దానాలు, తపస్సు అవన్నీ ఎంత చేసినా సరే కూడా అవి మనకి భక్తితో సరి సమానమైనది కాదు. దానికి కర్మబంధన చుట్టుకుంటుంది. మంచి కర్మే అనుకోవచ్చు అది, కానీ మంచి కర్మకి కూడా కర్మబంధనాత్ అనేది ఉంటుంది. మీరు దానివల్ల మీరు ఒకటి స్వర్గానికి వెళ్తారు, వారు ఎవరైతే దాన్ని తీసుకొని సంతృప్తి పడిపోయి వెళ్ళిపోతారో వారికి మళ్ళీ వచ్చే జన్మలోని వారికి కర్మబంధన చుట్టుకుంటుంది. ఫ్రీగా వాళ్ళు తీసుకున్నారు కాబట్టి వచ్చే జన్మలోని వారు దానం చేస్తారు, మనం అక్కడ తీసుకునే పరిస్థితిలో ఉంటాం. కాబట్టి అది కూడా కర్మబంధనాటే. సో నృగ అనే రాజు అతని రకంగా దానాలు చేస్తున్నప్పుడు గోవులని ఒక బీద బ్రాహ్మణుడు యొక్క గోవు సంహవ్ తప్పిపోయి ఈ మందలో కలిసిపోయింది. ఏ మందలో నుంచి అయితే అతను గోవులు దానం చేస్తున్నారు, తెలియకుండా అతను ఈ గోవును కూడా దానం చేసేస్తారు ఇంకో బ్రాహ్మణుడికి. సో ఆ బ్రాహ్మణుడు తీసుకొని వెళ్ళిపోతుండగా రెండో బ్రాహ్మణుడు ఒరిజినల్ గా ఎవరైతే ఓనరో అతను చూస్తారు, ఇది నా గోవు, మీరు అలా తీసుకెళ్ళిపోతున్నారని. నాకేం తెలుసు, నాకు రాజుగారు నాకు దానం ఇచ్చారు, నేను తీసుకెళ్తున్నాను. సో వారిద్దరూ వివాదం చేసుకుంటూ ఉంటారు, ఇది నా గోవు అంటే కాదు నా గోవు అని. రాజుగారు అక్కడ చేరతారు. చేరి నాకు తెలియలేదు, ఇంత పెద్ద తప్పు ఎలా జరిగిపోయింది, సో ఇంత పెద్ద తప్పుకి నేను కారకుండా అయిపోయాను, సరేలేండి ఒక పని చేయండి, మీరు ఆ రెండో బ్రాహ్మణుడికి ఎవరికైతే ఇతను దానం ఇచ్చారో ఆయనతో చెప్తారు, మీకు ఈ ఆవు బదులుగా నేను ఒక 1000 ఆవులను ఇస్తాను. ఆయన అంటారు, నేను 1000 ఆవులు నేనేం చేసుకోవాలి, నాకు మీరు ఒక దానం ఇచ్చారు, మీరు అది కూడా భగవంతుడిని సాక్షిగా పెట్టుకొని నాకు ఈ దానం ఇచ్చారు. ఇప్పటి కాలంలాగా దానం ఇచ్చేయడం మళ్ళీ తిరిగి తీసుకోవడం అలాంటివంతా జరగదు.
దానం ఏదైనా ఇవ్వాలంటే భగవంతుడిని సాక్షిగా పెట్టుకొని వారు దానం ఇచ్చేస్తారు. మీరు ఆ సాక్షిగా దానం పెట్టుకొని ఇచ్చిన దాని తర్వాత మళ్ళీ మీరు అలా తీసుకుంటారు కాబట్టి తప్పు కదా అని అంటారు. నాకు ఇవ్వాలంటే ఈ ఆవు ఇవ్వండి, లేకపోయిందా నేను ఖాళీ చేతులతో వెళ్ళిపోతానంటారు. వెళ్ళిపోతాడు ఆయన ఆవును విడిచిపెట్టి. మొదటి ఒరిజినల్ బ్రాహ్మణుడు ఎవరైతే ఈ గోవో ఆయన కూడా అంటారు, మీరు అతనికి దానం ఇచ్చిన తర్వాత మళ్ళీ నాకు తిరిగి ఇవ్వడం ఏంటి, వద్దులేండి అని అతను వెళ్ళిపోతారు. దీనివల్ల ఏమవుతుందని అంటే అతను ఎన్నో పుణ్యాలు చేసుకున్నప్పటికీ ఈ బ్రాహ్మణుడికి దోచుకునేసిన పాపం ఆయనకి చుట్టుకుంటుంది. దానివల్ల అతను మృగ అనే రాజు ఒక పెద్ద బల్లిలాగా పుడతారు. సో అది కూడా యమధర్మరాజు దగ్గరికి వెళ్ళిన తర్వాత యమధర్మరాజు అడుగుతారు, నీకేం కావాలి, ముందు నువ్వు పాపాలు చేసావు, ఒకే ఒక పాపం చేసావు జీవితంలో, అండ్ పుణ్యాలు అసంఖ్యమైన పుణ్యాలు చేసావు. పుణ్యాల కోసమని స్వర్గము నీకు భోగిచ్చే రాత రాసుంది. అండ్ అట్ ది సేమ్ టైం నీకు ఈ చేసిన పాపం అనేది చిన్న పాపం కాదు, చాలా పెద్ద పాపం. సో దానివల్ల నీకు దాని యొక్క పనిష్మెంట్ కూడా రాసింది. ఏది ముందు అనుభవిస్తావు అని అంటే, నేను చేసిన పాపాలకి ప్రారంధాన్ని నేను ముందు అనుభవిస్తానంటే చాలా కల్పాల పాటు అతన్ని ఒక బలిలాగా శపించేస్తారు. శపించడం అంటే ఆయనకి ఆ రకంగా శరీరం ఇస్తారు. సో అది కృష్ణుడు తన ఫ్యామిలీతో పాటు సంచారానికి విహారయాత్ర కోసమని పిక్నిక్ కోసం బయటకు వెళ్తారు. వెళ్ళినప్పుడు దాహం వేసినప్పుడు సాంబుడిని పంపిస్తారు తన కొడుకు, వెళ్ళి కాస్త నీళ్ళు ఎక్కడైనా చూసుకొని రా అని. కృష్ణుడికి అంతా తెలుసు, కానీ సాంబుడు వెళ్ళేసరికి అక్కడ బావి కనిపిస్తుంది. అక్కడ లోపల చూసేసరికి ఈ బల్లి ఉంటుంది. నాన్నగారు లోపల ఒక బల్లి ఉన్నది, దాన్ని కాపాడండి అని. సో కృష్ణుడు తన ఎడం చేతిని చాలా పొడుగ్గా చేసి ఆ లోపల బల్లిని బయటికి తీసుకొస్తారు. తీసుకురాగానే అతను ఆ మృగ అనే రాజు రూపాన్ని ధరించి వృత్తాంతం అంతా చెప్తారు. సో దీన్ని బట్టి మనకేమర్థం అవుతుందంటే, ఎంత దానాలు తపస్సులు అవన్నీ చేసుకున్నా సరే కూడా అది భక్తితో సమానం అయితే కాదు. ఈశావాస్య ఉపనిషత్తులో కూడా మనకి చెప్పున్నారు. అండ్ అట్ ది సేమ్ టైం నెక్టర్ ఆఫ్ డివోషన్ లోని మనకి చెప్పున్నారు. ఏంటి అని అంటే, మనం చేసిన పాపాలు ఎన్ని పాపాలు ఉన్నా, ప్రారంధం మాత్రమే కాదు అప్రారంధపు ప్రాబ్లమ్స్ కష్టాలు ఉన్నా సరే కూడా కూటము బీజము అనే స్థాయిలో ఉండేటివి కూడా పాపాలు అవన్నీ తొలగిపోతాయి ఎప్పుడైతే భక్తి మార్గాన్ని మనం అవలంబిస్తామో. కాకపోతే మనకేంటి అని అంటే, భక్తి మార్గాన్ని వదిలేసి భౌతికవాదులంతా కూడా కేవలం ఇంద్రియ భోగం వెనకాతలు పరిగెత్తూ ఉంటారు. నిజమైన భక్తులకు ఏంటి అని అంటే, ఇంద్రియ భోగం అనేది అవసరం లేదు, దాని పట్ల ఆసక్తి లేదు. ఎందుకనంటే అది దుఃఖానికి చేటు. వారికి ఆనందకరం దేంట్లోని అని అంటే, ఆనందం దేంట్లో ఉన్నది అని అంటే హరినామ సంకీర్తనలోని, వారి లీలలు వినే దాంట్లోని. అందుకోసం చూడండి, మీరెవరు టైం వేస్ట్ చేయరు అసలు. తెల్లారి ప్రతిరోజు మీకు పనులు లేక అని కాదు, మీకు ఖచ్చితంగా మీరింట్లోని మీకు చాలా లేకపోయింది ఆఫీస్లోనో ఎక్కడో దగ్గర మీకు పనులు చాలా ఉంటాయి. బట్ ఇన్ని పనులను కూడా మీరు పక్కన పెట్టుకొని భగవద్గీత, శ్రీమద్ భాగవతం, జపము ఇటువంటి నియమాలను పాటించే దానికోసం మీరు ఖచ్చితంగా టైం తీసుకుంటారు. సో ఇది భక్తి అని అంటే. సో అదే రకంగా ఇక్కడ విదురుల వారికి కూడా భగవంతుడి గురించి ఎంత చెప్తున్నా, అతను ఎంత వింటున్నా సరే కూడా ఆయనకి ఆ శ్రవణానందం అనేది తగ్గటం లేదు. ఇంకా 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 వినాలనిపిస్తుంది. ఎందుకనంటే మోక్షము అని అంటే అదేదో ఒక డెస్టినేషన్ మాత్రమే కాదు. మోక్షం అనేది ఇట్స్ ఎ ప్రాసెస్. శుశుకం కర్తుమవేయం రాజవిద్య రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం శుశుకం కర్తుమవేయం. ఇది చాలా చాలా ఆనందపూర్వకంగా చేయొచ్చు అని. సో భక్తులు అందుకోసమే చూడండి, వారికి ప్రభుపాదుల వారిని కూడా ఇదే క్వశ్చన్ అడిగారు ఒకసారి ఒక జర్నలిస్ట్. ఒకవేళ గురుదేవ మీరు ఫైనల్ గా అంతా కృష్ణ కాన్షియస్నెస్ కోసమని మీ జీవితాన్ని మొత్తం త్యాగం చేసేశారు, మీరు శరీరం త్యాగం చేసిన తర్వాత మీకు తెలిసింది కృష్ణుడు అనేవారు ఎవరు లేరని, అప్పుడు ఏం చేస్తారు? మీ జీవితం అంతా వేస్ట్ అయిపోయినట్టే, వృధా అయిపోయినట్టే. మీరు ఎంజాయ్ చేయాల్సినవి ఏవి ఎంజాయ్ చేయలేకపోయారు. సో మా మతాల్లోని ఎక్కడ కూడా పునర్జన్మ అనేది లేదు. మేము అందుకోసం ఫుల్గా ఎంజాయ్ చేస్తాం. ఏది కావాలో, ఏది తినాలో,
ఎవరిని భోగించాలో వారందరినీ భోగించేస్తాం మేము. మాది పరాయ వాళ్ళది అనేది ఏమి చూసుకోము, అన్నిటిని భోగించేస్తాము. కాబట్టి మీరు అవేవి భోగించలేకపోయారు. ఎందుకంటే మీరు అదేదో భగవద్గీత భాగవతం అంటున్నారు, ఆ పుస్తకాలను పట్టుకొని ఉన్నారు, దాన్ని నమ్ముతున్నారు. మీకు ఒకవేళ తెలిస్తే కృష్ణుడు అనేవారే లేరనేసి అప్పుడు ఏం చేస్తారు అని. దానికి ఇక్కడ ప్రభుపాదుల వారు అద్భుతంగా చెప్పారు. నేనైతే ఎంజాయ్ చేశాను లైఫ్ని, బాగా ఎంజాయ్ చేశాను. మామూలు ప్రసాదం కాదు నాకు దొరికింది, అద్భుతమైన ప్రసాదం. రోజంతా నా ప్రియతమైన కృష్ణుడి ముందు నృత్యం ఆడడం, డాన్స్ చేయడం. డాన్స్ అనేది ఎప్పుడు చేస్తారు? ఆనందంగా ఉండేటప్పుడు చేస్తారు. సో కాబట్టి మనమేమి శివులం రుద్రుల వారం కాదు ప్రళయ నృత్యం చేయడానికి. మనం అంతా ఆనంద నృత్యమే చేస్తాం. సో బాగా హ్యాపీగా ఉన్నప్పుడే డాన్స్ చేస్తాం. సో కృష్ణుడు విగ్రహం ముందు, నా ఆరాధ్య దేవుని ముందు నేను నృత్యం చేశాను, ప్రసాదం తిన్నాను. నాకు నచ్చినటిది కృష్ణ కథ, దాని శ్రవణం చేశాను, నలుగురికి చెప్పుకున్నాను. నాకు వాటిలోనే ఆనందం. నేను చేసే ప్రతి ఒక్క క్షణము నేను ఆనందంగా చేస్తున్నాను. నాకు నిద్రించేదానిలో కూడా నాకు అంత ఆనందం లేదు. కాబట్టి నేను మేలుకొని ఇవన్నీ నేను నా పనులు చేసుకుంటున్నాను. భగవంతుడి గురించి పుస్తకాన్ని యాజ్ ఇట్ ఈజ్ గా రాయడం అనేది దాంట్లో ఆనందం. నేను చేసే పనులు ఒక్కటిలో కూడా ఆనంద విహీనమైన పని ఒక్కటి చేయటం లేదు. నేను చాలా చాలా ఆనందంగా ఉన్నాను. ఒకవేళ నాకు తెలిసిన కృష్ణుడు అనేవారు లేరని నాకు నష్టం అయితే లేదు. నేను జీవితంలో నా లాభమే లాభం నాకు. కానీ మీ పరిస్థితి ఏంటి? మీరు ఇవంతా చేశారు, చనిపోయిన తర్వాత మీకు ఒకవేళ తెలిసింది కృష్ణుడు అనేవారు ఉన్నారని, అప్పుడు మీకైతే జీవితం నాశనం అయిపోయినట్టే కదా. ఏ పురుగుగానో ఏ పాముగానో లేకపోయిందా ఒక మలంలోని ఒక పురుగులాగా మీరు పుట్టారు అని అంటే అప్పుడు మీ పరిస్థితి ఏమవుతుంది? మళ్ళీ మానవ జన్మ వచ్చేదానికి మీరు కొన్ని కోట్లాది జన్మలు తీసుకుంటారు. అప్పటిదాకా పాపం మీరు కష్టపడుతూనే ఉండాలి కదా. నాకు మిమ్మల్ని చూస్తేనే జాలేస్తుంది అని చెప్పారు. కాబట్టి మానవ జన్మ చాలా దుర్లభమైనది. 84 లక్షల జీవరాశుల తర్వాత వచ్చినటిది. దాన్ని మనం సమయాన్ని వృధా చేయకూడదు. ఇది కామన్ టాపిక్ చెప్పేది నేను. కాకపోతే ఇది డీప్ మీనింగ్ ఉండేది. ఇప్పుడు తెల్లారిపూట కూడా నేను సర్వసాధారణంగా చాలా ఇదైపోతాను, టెంప్టెడ్ అయిపోతాను. తెల్లారి లేచిన తర్వాత జపం వాటి కోసం అని కాదు, మొబైల్ చూసుకోవాలి, ఏదైనా మెసేజెస్ ఎవరైనా పెట్టుంటారు, ఇంపార్టెంట్ అయి ఉంటుంది, ప్రతిరోజు చెక్ చేస్తున్నాను. ప్రతిరోజు ఏది ఇంపార్టెంట్ మెసేజ్ ఉండదు, కానీ అయినా సరే కూడా దాన్ని తీసి చెక్ చేస్తున్నాను. ఏదో ఎవరో కొన్ని వీడియోస్ పంపిస్తారు, అదొకసారి చూసేయాలి. ఏం వీడియో పెట్టారు, ఏం మెసేజ్ పెట్టారు, మెయిల్స్ ఒకసారి చెక్ చేసుకోవడం, ఇంపార్టెంట్ ఏమైనా వచ్చిందా, ప్రతిరోజు చెక్ చేస్తాను. ప్రతిరోజు నాకు ఏది ఇంపార్టెంట్ రాదు. తెల్లారిపూట అయితే డ్యూ కోర్స్ ఆఫ్ ది డే అయితే వస్తుంది, కానీ తెల్లారిపూట అయితే ఖచ్చితంగా రాదు. దాని తర్వాత అంతా అయిపోయినా కనిపిస్తుంది, అయ్యో కొద్దిసేపు జపం చేసేస్తుంటే కనీసం ఒక 4 నుంచి 6 రౌండ్లు ఇప్పటికి అయిపోయి ఉంటుందేమో. దాని తర్వాత స్టార్ట్ చేస్తాం. కాబట్టి విదురుల వారు అట్లీస్ట్ నాలాగైతే కాదు, ఆయన దాంట్లోని నామము పట్ల, అతని కీర్తన పట్ల, అతని లీలల పట్ల ఎంత శ్రద్ధ ఉన్నాదో దీన్ని బట్టి తెలుస్తోంది. ఆయనకి దినచర్య మొదలయ్యిందే అసలు కృష్ణుడితోని. ఆ రోజు డ్యూరింగ్ ది డే కూడా అతనికి కృష్ణుడే మనసులోనుంటారు. శయనించేటప్పుడు కూడా ఆఖరికి కృష్ణుడే. లేకపోయింది ఎంత పుణ్యం చేసుకోకపోయి ఉంటే కృష్ణుడు అతని దగ్గరికి వచ్చి అతని సేవల్ని అతను లబ్ధి పొందారు. సో ఎప్పుడైతే శాంతి దూతగా వస్తారో దీనికి కురువంశం దగ్గరికి, సో కృష్ణుడు అప్పుడు ప్రయత్నిస్తారన్నమాట సంధి ప్రస్తావన తీసుకొని వచ్చేదానికి. కానీ దుర్యోధనుడు దాన్ని తిరస్కరించేస్తారు. తిరస్కరించేసి కనీసం నేను 5 గ్రామాలు కాదు కదా, ఒక సూది మొల ఎంతైతే ఉందో అంత భాగం కూడా నేను ఇవ్వను అని చెప్పేస్తారు. సో అలాంటప్పుడు కానీ రాత్రి పూట ఇక్కడ ఉండండి, విశ్రమించండి, ఎందుకంటే మీరు దూత కాబట్టి అని అంటారు. కృష్ణుడు వద్దు, నేను విదురుల వారి ఇంట్లో ఉంటానంటారు. అంటే ఎంత పుణ్యం చేసుకొని ఉంటే అతని ఇంట్లో ఉంటారు. సరే, సెకండ్ శ్లోకం ఎవరైనా చదవండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. విదుర ఉవాచ
సవై చదివేశానండి. విదురవాచ సవై స్వయంభువ సామ్రాట్ ప్రియ పుత్ర స్వయంభువ ప్రతిలభ్య ప్రియం పత్నిం కిం చకార తతో మునే. విదురవాచ సవై స్వయంభువ సామ్రాట్ ప్రియ పుత్ర స్వయంభువ ప్రతిలభ్య ప్రియాం పత్నిం కిం చకార తతో మునే. సవై స్వయంభువ సామ్రాట్ ప్రియ పుత్ర స్వయంభువ ప్రతిలభ్య ప్రియాం పత్నిం కిం చకార తతో మునే. విదురవాచ సవై స్వయంభువ సామ్రాట్ ప్రియ పుత్ర స్వయంభువ ప్రతిలభ్య ప్రియాం పత్నిం కిం చకార తతో మునే. హరే కృష్ణ. విదురః ఉవాచ విదురుడు పలికెను. అతడు వై సులభముగా స్వయంభువ మనువు సామ్రాట్ రాజులందరులకు రాజు ప్రియ ప్రియుడగు పుత్ర తనయుడు స్వయంభువ బ్రహ్మ యొక్క ప్రతిలభ్య పొందిన పిదప ప్రియాం పరమ ప్రియమగు పత్నిం భార్యను కిం ఏమి చకార వనర్చను తతః పిమ్మట మునే మునివర్య. విదురుడు పలికెను, ఓ మునివర్య, బ్రహ్మదేవుని ప్రియతన ఎరుడగు స్వయంభువ మనువు ప్రియపత్ని పొందిన పిదప ఏమి చేశాను. విదురుడు పలికెను, ఓ మునివర్య, బ్రహ్మదేవుని ప్రియతనయుడగు స్వయంభువ మనువు ప్రియపత్ని పొందిన పిదప ఏమి చేశాను. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. Guru said, O great sage, what did Swayambhuva, the dear son of Brahma, do after obtaining his very loving wife? So, ఇప్పుడు వారి పిల్లల గురించి వారి గురించి ఎందుకనంటే స్వయంభువ అనే మను అతను మరియు తన భార్య పేరేంటి? శతరూప.
శతరూప వారిద్దరూ కూడా చాలా గొప్ప భక్తులు. సో ఎందుకు అని అంటే వారిని బ్రహ్మదేవుడు చాలా చాలా కేర్ఫుల్ గా వారికి డివోషన్ ఉండాలి అనే ఉద్దేశంతో వారిని సృష్టించారు. సో ఆ రకంగా సృజింపబడిన వారు కాబట్టి వారి గురించి ఇక్కడ ఎంక్వైరీ చేస్తున్నారు. థర్డ్ శ్లోకం. హరే కృష్ణ కిషన్ ప్రభు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభు. ఓం నమో భగవతే వాసుదేవాయ. చరితం తస్య రాజర్షేరాదిరాజస్య సత్తమా బ్రూహి మే శ్రద్ధదానాయ విశ్వక్సేనాశ్రయో హ్యసౌ. చరితం తస్య. శ్లోకాలు చదివించండి బాబు 3 సార్లు. సరే. చరితం తస్య రాజర్షేరాదిరాజస్య సత్తమా బ్రూహి మే శ్రద్ధదానాయ చరితం తస్య సత్తమా బ్రూహి మే శ్రద్ధదానాయ విశ్వక్సేనాశ్రయో హ్యసౌ. చరితం తస్య రాజర్షేరాదిరాజస్య సత్తమా బ్రూహి మే శ్రద్ధదానాయ విశ్వక్సేనాశ్రయో హ్యసౌ. అర్థం చెప్పించమంటారా మాతాజీ? చరితం చరితం చరితము తస్య అతని రాజర్షి యొక్క ఆదిరాజు యొక్క సత్తమా ఓ పరమపురుషుడా పరమపుణ్యుడా బ్రూహి దయతో పలుకుడు మే నాకు శ్రద్ధదానాయ శ్రద్ధతో శ్రవణము చేయగోరియున్న విశ్వక్సేన దేవదేవుని ఆశ్రయించినవాడు ఈ నిశ్చయముగా అసౌ ఆ రాజు భావం కూడా చెప్పమంటారా? చెప్పండి. ఓ పుణ్యోత్తమ, రాజులకు ఆదిరాజు మనువు దేవదేవుడకు శ్రీహరి యొక్క పరమ భక్తుడు కనుక అతని ఉదాత్తముకు చరితము మరియు కర్మలు శ్రవణదాయకములైనవి. దయతో వాటిని వర్ణింపుడు. నేను మిగుల శ్రవణాభిలాషనై ఉన్నాను. ఓ పుణ్యోత్తమ, రాజులకు ఆదిరాజు మనువు దేవదేవుడకు శ్రీహరి యొక్క పరమ భక్తుడు కనుక అతని ఉదాత్తమగు చరితము మరియు కర్మములు శ్రవణదాయకములైనవి. దయతో వాటిని వర్ణింపుడు. నేను మిగుల శ్రవణాభిలాషనై ఉన్నాను. భాష్యము చెప్పనా? కొంచెం పైకన్నా. ప్రభుపాదుల వారికి జై. ప్రభుపాదుల వారి భాష్యము. పూర్ణ పురుషోత్తముడుకు శ్రీకృష్ణ భగవానుడు మరియు అతని విశుద్ధ భక్తులకు సంబంధించిన దివ్య కథలతోనే శ్రీమద్ భాగవతము నిండి ఉన్నది. పూర్ణ జగమునందు భగవానుడు అతని విశుద్ధ భక్తుల నడుమ ఎటువంటి గుణభేదము ఉండదు. కనుకనే భగవత్కథలను వినుట మరియు విశుద్ధ భక్తుల చరితమును కర్మలను శ్రవణము చేయుట ఒకే ఫలమును అనగా భక్తి యోగ వికాసమును కలగచేయును. హరే కృష్ణ మాతాజీ.
ఇక్కడ భగవంతుడి గురించి చెప్తున్నారు. భగవంతుడు గురించి విన్నా లేక భగవంతుని భక్తుల గురించి విన్నా రెండు ఒకటే. భగవంతుడి గురించి వింటే భక్తులకు ఆనందము, కానీ భగవంతుణ్ణి ఆనందపరచాలి, సంతృప్తి పరచాలి అని అంటే భక్తుల గురించి వినాలి. సో కృష్ణ అని అంటే అందరినీ ఆకర్షించేవాడు కృష్ణ. ఎటువంటి వారైనా సరే కూడా మోహితులైపోవాల్సిందే కృష్ణుడికి. సో కృష్ణుణ్ణి చూసి నేను మోహించేశాను, కృష్ణుణ్ణి ఏం అద్భుతమైన రూపం అని అంటే అది గొప్ప విషయం ఏం కాదు అది. ఎందుకనంటే అందరికీ కృష్ణుడు అంటే అంతే అందంగా అనిపిస్తారు, అంతే ముద్దుగా అనిపిస్తారు. కాబట్టి కృష్ణుడికి మనం అట్రాక్ట్ అయిపోవడం అనేది అదో పెద్ద లెక్కేం కాదు. గొప్ప గొప్ప రాక్షసులే కృష్ణుడిని చూసి మోహితులైపోయారు. సో ఎవరైతే ఇంద్రియాల్ని సంపూర్ణంగా నిగ్రహించుకొని ఉంటారో వారి ఇంద్రియముల కోసం అని కానీ, లేక వారి మనసుతో కానీ, లేక వారి బుద్ధితో కానీ వారు ఏది కూడా కామిచ్చని వంటి వారు కూడా వారందరూ కృష్ణుణ్ణి కానీ శ్రీరామచంద్ర ప్రభువుని కానీ చూశారు అని అంటే వారు మోహితులైపోతారు. అంత గొప్ప రూపము శ్రీరామచంద్ర ప్రభువుది మరియు భగవంతుడి కృష్ణుడిది. సో అటువంటి వారు, అటువంటి రూపము కలిగిన వారు వారు. కాబట్టి వారికి మనం ఆకర్షితులైపోవడం అనేది అదేం పెద్ద గొప్ప విషయం ఏం కాదు. కానీ గొప్ప విషయం ఎక్కడవుతుంది అని అంటే ఎప్పుడైతే కృష్ణుడు మనకి ఆకర్షితులవుతారు. కానీ కృష్ణుడిని ఆకర్షితులు చేయాలి అని అంటే బాహ్య రూపంతోనే కాదు, మనకుండే ధనంతో అస్సలు కాదు, లేకపోయిందా యజ్ఞము, దానము, తపస్సు అటువంటి వాటితో దేంతోనే కాదు. భగవంతుడు ఒకవేళ అట్రాక్ట్ అవుతారు అని అంటే ఎవరికైనా అది కేవలం ఒకే ఒక దానికి, వారి యొక్క భక్తితోని. సో రమంతే యోగినోనంతే సత్యానంద చిదాత్మని ఇది రామ పదానేశయో పరం ధామాభిధీయతే అంటే రమంతే యోగినో అనంతే. సో ఎన్నో ఎన్నో యోగులు వారు భగవంతుణ్ణి ఎవరైతే వారికి కోరికలే లేవో అటువంటి వారు కూడా ఆఖరికి భగవంతుడి నామానికి వారు ముగ్ధులైపోయారు, భగవంతుడికి ముగ్ధులైపోయారు. కానీ అటువంటి భగవంతుడు ఎవరికి ఆకర్షితులు అవుతారు అని అంటే శ్రీకృష్ణ ఆకర్షిణి. సో కృష్ణుణ్ణే ఆకర్షించేవారు ఎవరు అని అంటే తన భక్తులు. తన భక్తులు పిలవాలే గాని భగవంతుడు పరిగెత్తుకుంటూ వచ్చేస్తారు. ఇది అనేక సందర్భాల్లోని మనకి తెలిసింది, నిరూపించబడ్డాది. శ్రీమద్ భాగవతం అనేది కేవలం అంటే కేవలం ఆ రకంగా పరిపూర్ణమైన భక్తులతోని వారి యొక్క చరిత్ర గురించి రాసి ఉన్నది, వారు ఎంత గొప్ప భక్తులు అని. సో ఒకప్పుడు బృందావనికి వెళ్ళినప్పుడు ఈ భావం అనేది ఉండేది కాదు. ప్రతి ఒక్కరిని భౌతికమైన దృష్టికోణంతోనే చూడడం అనేది జరిగేది. సో వారు ఎవరైనా ధనం అడుగుతున్నారు అని అంటే జడ్జింగ్ అనమాట. వీరి మనకి మన ఆంధ్రాలో నేను తక్కువ, లేకపోతే ఇంకెక్కడైనా తక్కువ, ఇక్కడ కూడా అంతే కదా అన్నట్టుగా ఉండేది అనమాట. ఎవరైనా ₹1 అడుగుతున్నారు, ఏదైనా అడుగుతున్నారు అని అంటే వారందరినీ భౌతిక దృష్టితోనే చూసేవాళ్ళం. దొంగతనాలు జరుగుతున్నాయని అంటే అబ్బో దొంగలు. సో ఈ రకంగా అనిపించేది అనమాట. కాకపోతే యాక్చువల్గా అక్కడ ఉండవలసిన ఫీచర్ ఏంటి అని అంటే ఎవరిని చూసినా సరే కూడా బ్రజవాసీలు వాళ్ళు, వారు గొప్ప కృష్ణుడికి భక్తులు అన్నట్టుగా చూడాలి. సో ఈ రకంగా చూస్తేనే అక్కడ బృందావన్కి వెళ్ళేదానికి మహిమ ఉన్నట్టుగా. అదర్వైజ్ ఊరికనే ఏదో అదొక ప్లేస్ ఏదో మనకి పిక్నిక్ వచ్చినట్టుగా రకంగా వస్తే బృందావన్కి సరిపోదు. సో ఎందుకు అని అంటే అక్కడ వాళ్ళందరూ డివోటీస్. భగవంతుడు కృష్ణుడు బృందావనంలోని ప్రతి అనుక్షణం అక్కడ నడుస్తూనే ఉంటారు. మీకు తెలియదు కూడా తెలియదు, మీ ముందు కృష్ణుడు నిల్చోనే ఉండొచ్చు. మనకి మామూలుగా ఇక్కడ అంత ఈజీ కాదు. అనేక సంఘటనలు జరిగాయి బృందావనంలోని. సో కృష్ణుడు వచ్చి ఒక ఆమె ఎవరో దర్శనం కోసం అని గుడికి వెళ్దామని అనుకుంటే అక్కడ దర్శనానికి చాలా రష్ ఉన్నది, బయటికి వెళ్ళిపోతూ ఉండే.
ఇంకా చాలా రష్ ఉన్నది, ఇప్పుడు ఎలా వస్తాంలే వదిలే అని అనుకుంటే ఒక పిల్లాడు వచ్చి, అమ్మ నాకు 100 రూపాయలు ఇవ్వు, దర్శనం చేయించేస్తాను నీకు కృష్ణుడిది. పోరా బాబు అని చెప్పని ఆవిడ వెళ్ళిపోతూ ఉంటే, సరే 50 రూపాయలు ఇవ్వు, నాకు దర్శనం చేయిస్తాను నీకు అంటే, సరేలే ఇంత పిల్లాడు అడుగుతున్నాడు కదా అని చెప్పిన ఆవిడ వెళ్తారు. కొద్దిసేపటికే అద్భుతమైన దర్శనం. సో అంత దర్శనం అయిన తర్వాత సరే పోనీ 50 రూపాయలు ఇద్దాం ఆ పిల్లోడికి అని అనుకుంటే, ఆ అబ్బాయి అసలు వచ్చిందే ఆ 50 రూపాయల కోసం అని భౌతికంగా ఆలోచిస్తే. కానీ ఆ అబ్బాయి ఎక్కడ కనిపించలేదంట. ఎంతో వెతికారు ఆవిడ, కానీ ఆ అబ్బాయి కనిపించలేదు. చాలా ముద్దుగా ఉందంట. సో ఈ రకంగా అనేక సంఘటనలు. సో అంటే దాన్ని బట్టి మనకేం తెలుస్తుంది అని అంటే, భగవంతుడు తన భక్తుల కోసం అని ఎంతకైనా సరే కూడా తెగిచ్చేస్తారు. అతను యుద్ధంలోని మహాభారత యుద్ధంలో ఆయన అస్త్రం పట్టుకోనన్నారు, కానీ ఎప్పుడైతే భీష్మ పితామ విజృంభించేస్తూ ఉన్నో అప్పుడు రథం యొక్క చక్రాన్ని పట్టుకొని వెళ్ళిపోయారు భీష్మ పితామని సంహరించేదానికోసం. సో భక్తుల కోసమని అతను ఎంతకైనా అతను తెగిచ్చేయగలరు. ఆఖరికి యుద్ధంలోని అతను పన్నాగం చేశారు. భీష్మాచార్యుల వారిని సంహరించాలన్నా, ద్రోణాచార్యుల వారిని సంహరించాలన్నా, లేకపోతే కర్ణుణ్ణి సంహరించాలన్నా, లేకపోతే ఆఖరికి దుర్యోధనుణ్ణి సంహరించాలన్నా, ఎవరిని సంహరించాలన్నా సరే కూడా తన పాండవుల కోసమని, అనగా తన భక్తుల కోసమని ఏమైనా చేయగలరు. అతను ఎంతకైనా తెగిచ్చేయగలరు. సో అంత గొప్ప చరిత్ర ఉన్నది భగవంతుడికి. అతను తన భక్తులకి చాలా చాలా ఇదైపోయి ఉంటారు. ఆయన ప్రియాతి ప్రియం అతనికి తన భక్తులు. సో కాబట్టి ఇక్కడ భగవంతుడి గురించి వినేదానికంటే కూడా తన భక్తుల గురించి తెలుసుకునేది మనకి మోస్ట్ ఇంపార్టెంట్. అందుకోసమనే మనము భగవంతుడికి సరి సమానంగానే గురువుని మరియు ఇతర వైష్ణవ భక్తులని మనం కొలుస్తాము. మనం హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేష్ గోపికా కాంత రాధాకాంత నమోస్తుతే అని చెప్పేటప్పుడు వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పత్తనాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః అని కూడా చెప్తాము. నమః ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే జయ పతాక స్వామి నిత్యనామిని నమో ఆచార్య పాదాయ నితాయ కృపప్రదాయినే గౌరకథా దామదాయ నగర గ్రామతారిణే నమః ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నిత్యనామిని నమస్తే సరస్వతి దేవి గౌరవాన్ని ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశకారిణి అని గురువు ప్రణామంతాలు కూడా సరిసమానంగానే చెప్తాం. ఎందుకంటే కృష్ణుడు ఒకవేళ పాపాలు ఎక్కువ చేశాను అని ఎందుకులే ఆశీర్వదించడం, ఈయన ఇన్ని పాపాలు చేశాడు, ఈయనకి మళ్ళీ భక్తి యొక్క పైన మాత్రమే ఇది వేసుకొని ఉన్నాడు, ఈయనకి తప్పు, ఇటువంటి వారికి భక్తి ఇవ్వకూడదు కట్ అయి ఉంటుంది. ఇది వాయిస్ కట్ అయి ఉంటుంది. ఇప్పుడు ఓకేనా వాయిస్? ఓకే ప్రభు. సో ఒకవేళ కృష్ణుడు కనిపించినా సరే కూడా, ఎందుకంటే కృష్ణుడికి అన్నీ తెలుసు, సర్వాంతర్యామి సర్వజ్ఞులు కాబట్టి ఒకవేళ అతను కనిపించినా సరే కూడా గురువు గారు ఆ రకంగా ఉండరు. పరమ గురువు గారు కానీ వారికి చాలా జాలి హృదయం. అవును వీడు పాపి కాబట్టే ఈ లోకంలో ఉన్నాడు, పాపి కాబట్టే నా శరణంలోకి తీసుకున్నాను. ఒకవేళ వాడే పుణ్యాత్ముడు అయ్యి ఉంటే వాడు మీ దగ్గర ఆల్రెడీ చేరిపోయి ఉంటాడు. కాబట్టి వాడి మీద ఎందుకు లేండి స్వామి, పోతే పోయింది, కొద్దిగా ఏదో భక్తి వాడికి ఇచ్చేసామని అంటే వాడు కూడా మీ దగ్గర చేరి పడుంటాడు అక్కడో దగ్గర మూలలోని అని చెప్పని వాళ్ళు కొద్దిగా కరుణ చూపించేస్తారు. అయినా సరే కూడా వారు చెప్పిన సాధన వాటన్నిటినీ కూడా వాళ్ళు పట్టించుకుంటారు. సాధన సరిగ్గా చేయటం లేదు, జపం ఏదో ఊరూరికే తొందరపాటులో చేస్తున్నాడు, వాడి మాలలు చేసుకోవాలి కదా అనేసిన కౌంట్ మాత్రమే చూస్తున్నాడు, క్వాలిటీ చూడటం లేదు. నేను చెప్పింది క్వాలిటీ కూడా సరిగ్గా చేయాలని చెప్పాను, రెగ్యులేటివ్ ప్రిన్సిపల్స్ ప్రాపర్ గా పాటించాలన్నాను, ఇదేది సరిగ్గా పాటించటం లేదు, చూద్దాంలే అని ఒకవేళ ఆ రకంగా అనుకోరు. కాకపోతే ఎందుకనంటే ఒక గురువు దగ్గర కూడా చాలా మంది శిష్యులు ఉంటారు. సో అంతమంది శిష్యుల్ని వారు పూర్తిగా పట్టించుకోవడం అంటే వారికి కష్టసాధ్యమైన పని.
కానీ వైష్ణవులు అలా ఉండరు. వైష్ణవులు ఎలా అంటే వాంఛాకల్ప తరుభ్యశ్చ కృపా సింధుభ్యయవచ, వారికి కృప అనేది చాలా ఎక్కువ ఉంటుంది. సో ఇంకెవరికి కృపా సింధుభ్యయవచ అనేది ఇంకెవరికి పలకరు. ఏ కృష్ణ కరుణా సింధు అని అంటారు. సో కరుణ ఉన్నది, కానీ కృప చూపించేది మాత్రం వైష్ణవులే. సో కరుణ ఉంటుంది, కానీ కరుణ అందరికీ కూడా చూపించారు. కొంతమంది పాపాలు చేసిన వాళ్ళు ఉంటే అలాంటి వారు, వారికి అక్షమ్యమైన నేరాలు చేసినప్పుడు కరుణ చూపించాల్సిన అవసరం లేదు. కానీ భక్తులు మాత్రం అలా కాదు. కృపా సింధుభ్యేవచ, అండ్ వారు పతీతానాం పావనేభ్యో. సో పతీతుల్ని పావనం చేసే ఆ శక్తి ఎవరికి ఉన్నది అని అంటే అది కేవలం డివోటీస్ ఉన్నది. సో వారు దేన్ని ముట్టుకున్నా సరే కూడా, ఏ రకంగా అయితే కల్పవృక్షం నుంచి మనం ఏది అడిగినా సరే కూడా ఇది ఉన్నది ఇది లేదు అన్నట్టు కాకుండా అన్ని ఇచ్చేస్తుంది కల్పవృక్షం. ఆ రకంగా భక్తులు అనేవారు, వైష్ణవులు అనేవారు కూడా అదే రకంగా ఉంటారు. వారికి ఒకవేళ ప్రాధేయపడ్డామని అంటే నాకు కృష్ణ నామం నాకు సరిగ్గా రావటం లేదు, నేను సరిగ్గా చెప్పలేను, కానీ నాకు ఇది ఒక ఆపర్చునిటీ ఇచ్చారు, దీన్ని సద్వినియోగపరచాలనుకుంటున్నాను, చెప్పాలనుకుంటున్నాను, కానీ దానికి మీ కృపనే కావాలి అని అంటే వారు ఆశీర్వదించేదానికోసం వెనకాడు. సరే తీసుకో, ఎవరో పైవాడేం కాదు కదా, భక్తుడే కదా, కానీ తీసుకో. సో ఈ రకంగా అందులోని మను అనేవారు ఎంత గొప్పవారు అని అంటే, ఎంత గొప్ప డివోటీ అని అంటే భగవంతుడే ఆఖరికి మనకి 4వ అధ్యాయంలో చెప్పారు. సో ఇమాం వివస్వతే యోగం ప్రోక్తవానహం అవ్యయం వివస్వాన్ మనవేత్రాహ మనుర్ ఇక్ష్వాకమబ్రవీత్ ఏవం పరంపరా ప్రాప్తం ఇమం రాజఋషో విదుషకాలే తేన మహతా యోగో నష్టః పరంతప. సో ఈ రకంగా నేను ఫస్ట్ దాని వివస్వాన్ సూర్య భగవానుడికి నేను చెప్పాను. సూర్య భగవానుడు వివస్వాన్ మనుకి చెప్పారు, మను ఇక్ష్వాకుడికి చెప్పారు అని చెప్పని. సో ఈ రకంగా అది ఖచ్చితంగా భగవంతుడి గురించి, భగవంతుడి నామాన్ని ఎవరైతే ప్రచారం చేస్తారో, భగవంతుని యొక్క కీర్తిని ఎవరైతే వ్యాపింపజేస్తారో అటువంటి వారు ఖచ్చితంగా భగవంతునికి చాలా చాలా ప్రియమైనవారు. అండ్ భక్తులకి వారు వారి కళ్ళకి ఇది వారిని చూసేదానికి, చెవులకి వినేదానికి, వారి గురించి తెలుసుకునేదానికి సహజంగానే వారికి చాలా చాలా ఆనందం కలుగుతుంది. సో అంత గొప్పవారు మనువులు. సో కాబట్టి ఇది సహజం. విదురుల వారికి మనువు గురించి వినాలి అని అంటే అంత ఆతృత, ఆనందము ఉండడం అనేది సహజం. సో మనందరం కూడా భక్తుల దీంట్లో ఉన్నాం కాబట్టి, శ్రేణిలో వచ్చేవారమే కాబట్టి మనకి కూడా శ్రీమద్ భాగవతం వినేదానికి అంత ఆనందం కలుగుతూ ఉంటుంది. భాగవతం అంతా కూడా అదే, ఎంటైర్ సెట్ ఆఫ్ భాగవతం అంతా కూడా మీకు ఆనందాన్ని వ్యాపింపజేసేది. పీబత భాగవత రసమాలయం అహో భూభావుక. సో రసాన్ని మనకి అందజేస్తుంది అన్నమాట. సో ఇక్కడతో మనం విరామం తీసుకుందాం. వంశాకల్పతరుభ్యశ్చ కృపాసింధుభ్యశ్చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో